구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 웃는 꿈은 주로 긍정적인 감정과 상황을 나타내며 꿈속에서의 웃음은 내면의 만족감, 행복 혹은 심리적 해소와 관련이 있습니다. 때로는 억압된 감정의 해소나 불안을 내려놓는 상징으로도 해석됩니다. 웃음이 어떤 상황에서 나타났는지, 누구와 함께 웃었는지에 따라 꿈의 의미가 달라질 수 있으며, 꿈속에서의 웃음은 현실에서 감정적 상태를 반영하는 중요한 요소로 작용합니다. 웃음은 기쁨과 만족감을 나타내는 감정입니다. 꿈속에서 웃는 모습은 꿈꾸는 이가 현실에서 느끼고 있는 행복과 즐거움을 나타낼 수 있습니다. 예를 들어, 최근 삶에서 만족스러운 성과나 새로운 목표를 이루고자 하는 강한 의지가 있다면 꿈에서 웃음으로 표출될 수 있습니다. 내면의 기쁨이 표현된 형태로 현재 삶에 대해 만족하고 있음을 무의식적으로 나타낼 수 있습니다. 현실에서 웃음을 억제하거나 감정을 억누르고 있다면 꿈에서 웃음으로 발산될 가능성이 있습니다. 특히 강한 스트레스나 억압된 감정이 있는 상황에서 꿈속에서 큰 웃음을 터뜨린다면 이는 일종의 감정 해소 과정으로 볼 수 있습니다. 현실에서는 어려움을 겪고 있지만 무의식적으로는 이를 해소하고자 하는 마음이 꿈속에서 웃음으로 드러납니다. 때로는 불안감이 내재된 상황에서도 웃는 꿈을 꾸기도 합니다. 이런 경우 웃음은 심리적 불안감을 상쇄하기 위한 자기 위로의 과정일 수 있습니다. 예를 들어 중요한 시험이나 큰 일을 앞두고 있을 때 마음속 불안과 압박을 무의식적으로 해소하려는 심리가 웃음으로 나타날 수 있습니다. 이 경우 꿈속에서의 웃음은 스스로에게 괜찮다고 위로하는 심리적 기재로 작용합니다. 웃는 꿈은 종종 다른 사람들과의 관계를 반영하기도 합니다. 가족, 친구, 동료와 함께 웃는 꿈은 현실에서의 긍정적인 관계를 나타내며 서로 간의 유대감이 깊어지고 있음을 의미합니다. 특히 최근 새로운 인간관계를 맺었거나 친밀한 관계가 더 강화되는 시기라면 이러한 웃음의 꿈을 꾸는 경우가 많습니다. 타인과의 관계 속에서 행복과 즐거움을 느끼고 있다는 무의식적인 표현이기도 합니다. 혼자서 웃고 있는 꿈은 자신이 내면적으로 만족감을 느끼고 있거나 현재 삶의 어떤 부분에서 성취감을 느끼고 있음을 나타냅니다. 꿈속에서 혼자 웃는 모습이 즐거웠다면 이는 긍정적인 자아, 확신과 자존감을 의미할 수 있습니다. 반면 슬프거나 억지로 웃고 있었다면 현실에서 감추고 있는 불안이나 슬픔을 나타낼 수도 있습니다. 혼자 웃고 있는 꿈은 자신의 감정을 스스로 위로하고 다독이는 과정이기도 합니다. 다른 사람과 함께 웃는 꿈은 대체로 좋은 징조로 해석되며 주변 사람들과의 관계가 돈독해지고 있음을 나타냅니다. 특히 가족이나 친구와 함께 웃고 있다면 그들과의 관계가 더욱 깊어지고 서로에게 의지할 수 있는 관계임을 상징합니다. 동료와 웃는 꿈은 직장이나 학교에서 긍정적인 관계 형성이 이루어지고 있음을 나타내며 사회적 유대감을 표현하는 꿈으로 해석됩니다. 크게 웃는 꿈은 현실에서 억눌려있던 감정이 해소되고 있음을 상징합니다. 특히 큰 소리로 배를 잡고 웃는 꿈은 감정적 스트레스나 억압이 풀리고 자신이 자유로워지고 있음을 의미합니다. 다만 큰 웃음이 불편하거나 억지스러운 느낌이 들었다면 이는 현실에서 강한 압박이나 스트레스를 느끼고 있으며 이를 해소하기 위한 노력이 필요함을 나타냅니다. 슬픔이 담긴 웃음은 현실에서 내면의 불안을 감추려는 심리적 방어 기제를 나타냅니다. 특히 웃으면서도 슬픔이 느껴진다면 현실에서 진정한 감정을 드러내지 못하고 있음을 시사합니다. 이러한 웃음은 억눌린 감정이 있다는 신호로 자신의 내면을 더 잘 돌보고 어려움을 주변 사람들과 공유하는 것이 필요함을 의미할 수 있습니다. 어떤 특정 상황에서 웃는 경우 그 상황이 어떤 분위기인지에 따라 해석이 달라질 수 있습니다. 예를 들어 중요한 회의나 발표 중에 웃고 있다면 이는 긴장을 푸는 상징으로 현재 현실에서 느끼고 있는 압박감을 해소하고자 하는 마음이 반영된 것입니다. 반대로 재미있는 상황에서 웃고 있다면 그저 즐거움을 표현하는 것이며 인생의 작은 기쁨을 받아들이고 있다는 긍정적인 신호로 해석할 수 있습니다. 살해 일 혼자서 웃는 꿈 어신는 혼자 공원 벤치에 앉아 크게 웃는 꿈을 꾸었습니다. 꿈 속에서 어신는 무언가에 크게 웃고 있었는데 기분이 매우 좋았다고 합니다. 그는 실제로 새로운 프로젝트를 성공적으로 마쳤고 꿈에서 자신이 느낀 만족감과 성취감이 표출된 것으로 보입니다. 이 꿈은 어신가 현재 삶에 대해 매우 만족하고 있음을 상징하는 긍정적 꿈입니다. 살해 이 친구들과 함께 웃는 꿈 B씨는 친구들과 함께 대화하며 웃고 있는 꿈을 꾸었습니다. 이 꿈을 꾼 이후로 B씨는 친구들과 더 가까워지고 일상 속에서 행복감을 많이 느끼게 되었다고 합니다. 이 꿈은 실제로 그의 대인관계가 더욱 긍정적으로 변하고 있음을 나타내며 친구들과의 유대감이 강해지고 있다는 신호로 해석될 수 있습니다. 살해 삼슬프게 웃는 꿈 C씨는 꿈속에서 울먹이며 웃고 있는 자신을 발견했습니다. 현실에서 C씨는 직장에서의 어려움을 겪고 있었고 이 꿈은 그가 내면에서 느끼고 있는 슬픔과 불안을 억누르고 있음을 나타냅니다. 이 꿈을 통해 C씨는 자신의 감정을 제대로 표현하고 치유해야 함을 깨닫게 되었으며 주변 사람들에게 감정을 털어놓는 시간을 가지게 되었습니다. 살해 사중요한 발표 중에 웃는 꿈 D씨는 중요한 발표 중에 청중 앞에서 웃음을 터뜨리는 꿈을 꾸었습니다. 그는 실제로 발표를 앞두고 있었고 긴장감이 매우 높았다고 합니다. 이 꿈은 그의 무의식 속에서 긴장을 풀고자 하는 마음이 반영된 것으로 현실에서 다소의 긴장을 완화하고 자신감을 가질 필요성을 시사하는 꿈으로 해석되었습니다. 살해 오가족과 함께 웃는 꿈 D씨는 오랜만에 가족들과 함께 모여 웃고 있는 꿈을 꾸었습니다. 꿈에서 가족들과의 시간은 매우 즐거웠으며 실제로 그는 바쁜 일상 때문에 가족들과의 시간을 많이 갖지 못하고 있었습니다. 이 꿈은 D씨의 무의식 속에서 가족과의 시간을 더 가지려는 소망이 반영된 것으로 가족과의 관계를 회복하고 싶어하는 마음을 나타낸다고 볼 수 있습니다. 거친 행동을 하는데도 상대방이 계속 빙글빙글 웃는 꿈 자신은 만족스러운 일을 해놓고 여유 만만해 하지만 누구 한 사람 칭찬해 주지 않는다. 경쟁자나 사이가 나빴던 사람이 활짝 웃는 꿈 꿈에 등장했던 상대와의 관계가 좋아지게 된다. 귀신이나 요괴가 괴상하게 웃는 꿈 뜻하지 않게 사건과 질병이 생긴다. 구설수, 망신살, 사고 불길 등의 불운이 닥친다. 다른 사람들과 함께 웃는 꿈 사소한 일로 인해 다른 사람들과 심의하게 되거나 다투게 된다. 또는 생각지도 못한 불운하거나 불쾌한 일을 겪게 된다. 다른 사람이 자신을 보고 조롱하듯 미소 짓는 꿈 자신의 기분을 상하게 할 일이 생겨 심란해하게 된다. 또는 하는 일에서 만족스러운 성과를 얻지 못하게 된다. 다른 사람이 통쾌하게 웃는 것을 보는 꿈 다른 사람의 부탁을 들어줄 일이 생기게 된다. 또는 다른 사람의 마음을 편안하게 해주게 된다. 돌아가신 부모님이 자신을 바라보며 웃는 꿈 재물이 생기거나 집안의 어려움이 풀리는 등 행운이 찾아옴 동작위신이 나타나 웃는 꿈 다른 사람과 말다툼할 일이 생기고 구설수에 오르내리게 된 모르는 여성이 미친듯이 웃는 꿈 가까운 지인이 좋지 못한 소문으로 고생하게 되거나 주변 사람들이 다른 사람들의 음모에 휘말리게 된다. 문념을 하다가 눈을 뜨고 희죽희죽 웃는 꿈 조상님이나 윗사람에게 불경함으로 괘씸제를 맛보게 된다. 배우가 무대에서 웃는 꿈 누군가의 힘에 눌려기를 펴지 못하거나 무력강 우울증 등을 겪게 된다. 만약 꿈속에서 배우가 웃다가 울다가를 반복하였다면 앞으로 인생의 희도애락을 경험하게 될 것임을 의미한다. 백발노인이 파한대소로 크게 웃는 꿈 남과 시비, 송사가 생기고 망신살이 뻗친다. 싸움, 구설, 불쾌 등이 있다. 부하가 손짓을 하며 웃는 꿈 직장에서 하극상으로 궁지에 몰리게 된다. 속임수, 함정, 불경 등이 있다. 상대방과 마주보고 서로 활짝 웃는 꿈 토론, 회의 대화 등 다른 사람과 소통해야 할 자리에서 다른 사람과 위사소통이 잘 이루어지게 된다. 상대방이 서로 빙글에 웃는 꿈 상대방과 다툴 일이 있거나 냉대를 받게 됨 상대방이 통쾌하게 웃는 것을 보는 꿈 상대방이 자신의 마음을 편하게 해주게 됨 상대에게 절을 했는데 상대방이 빙글에 웃는 꿈 그에게 청탁하거나 보상받을 일에 있어 약간 불쾌한 체험을 한다. 세종대왕이 나타나 웃는 꿈 집안에 경사스런 일이 있고 마음먹은 대로 풀리게 된다. 귀인, 승진, 출세, 당선 등이 있다. 수가 자신을 보고 웃는 꿈 누군가로부터 불쾌한 일을 당하게 되거나 알던 사람들이 서로 다투는 등 나쁜 일이 생김 아랫사람이 손짓을 하며 웃는 꿈 직장에서 아랫사람으로 인한 어려움을 겪거나 사기 등으로 손해를 보게 된다. 어디선가 알 수 없는 웃음소리가 들리는 꿈 건강상에 문제가 생겨 고생하게 되거나 많은 사람들 앞에서 망시를 당하게 된다. 어린아이들이 갈깔대며 웃는 꿈 많은 사람들이 보는 앞에서 놀림을 당하고 낯뜨거운 일이 생긴다. 구설수, 시비, 싸움, 불길 등의 애군이 낀다. 여럿이 함께 웃는 꿈 여럿이 함께 웃는 꿈을 꾸게 되면 누군가와 싸우거나 피난할 일이 생기며 구설수에 오르거나 욕설이 오감으로 조심해야 한다. 연극배우가 모델 위에서 만담을 하며 울고 웃는 꿈 세상살이의 희로애락을 자신이 직접 체험하게 된다. 구경거리, 놀이마당, 관람, 인생독분, 감상, 경험, 모임 등이 있다. 연예인이 조롱을 하며 웃는 꿈이나 이와 비슷한 꿈 생각지도 않게 사람들이 보는 앞에서 망신살이 뻗치거나 놀림을 당한다. 구설수, 시비, 싸움, 소송, 불쾌, 불길, 중단, 실패, 사고, 사기, 협박 등이 있다. 영적인 존재가 자신을 보며 미소 짓는 꿈 좋은 운이 따르게 되어 하는 일마다 성공을 거두고 재물과 명성을 얻게 된다. 온 가족이 모여서 박수를 치고 웃는 꿈 흉몽으로 병과 고생이 있을 것을 예시한 꿈이다. 자신은 웃지 않는데 상대방만 통쾌하게 웃는 꿈 교활하고 사악한 사람의 음모로 어려움을 겪게 되거나 질병으로 고생하게 된다. 자신을 보고 속아 웃는 꿈 관계하고 있는 사람들이 서로 다투거나 나쁜 일이 생긴다. 자신이 누군가를 보고 미친 듯이 웃는 꿈 자신이 누군가를 보고 미친 듯이 웃는 꿈은 현실에서는 반대로 인생에 대한 피해, 절망 등이 깊어지고 있음을 의미한다. 누군가에 의한 슬픔이 커질 가능성도 높다. 자신이 무슨 행동을 해도 주변 사람들이 계속 웃기만 하는 꿈 자신이 이룩한 성과 업적, 공로 등을 사람들에게 인정받지 못하게 된다. 자신이 미친 듯이 웃는 꿈 주변 사람들로 인해 마음의 상처를 입게 되거나 슬퍼할 일이 생기게 된다. 자신이 아주 통쾌하게 웃는 꿈 하는 일이나 계획했던 일이 자신의 뜻대로 이루어지게 된다. 또 내 근심 걱정이 사라지고 좋은 일이 생겨 기뻐하게 된다. 환자는 병세가 호전되어 건강을 회복하게 된다. 자신이 연인과 함께 웃는 꿈 연인과의 관계가 더욱 돈독해지게 된다. 자신이 지인과 함께 호탕하게 웃는 꿈 꿈에 등장했던 지인과 의견이 일치하게 되며 서로의 관계가 더욱 진솔해지게 된다. 자신이 크게 소리내어 웃는 꿈 근심 걱정이 사라지며 일상이 평안과 즐거움으로 가득 차게 된다. 전화기에 대고 짜증을 내거나 껄껄 웃는 꿈 상대방을 제압하거나 소원이 충족된다. 젊은 여성이 깔깔거리며 경박스럽게 웃는 꿈 다른 사람의 음모나 계략으로 인해 손해를 보게 된다. 또는 질병으로 고생하게 된다. 죽은 애인이 나타나 희죽거리며 웃는 꿈 하루 온종일 기분이 불쾌하고 남하고 알다툼이 생겨 구설수가 발생한다. 차를 몰고 가는데 옆 좌석에 앉아있는 남 모르는 여자가 희죽희죽 웃는 꿈 하루 온종일 기분이 잡지고 구설수로 남의 입에 오른내린다. 교통사고 망시를 당한다. 청중과 함께 웃는 꿈 사소한 일로 시비가 생겨 다투게 됨 청중이 시끄럽게 웃는 것을 보는 꿈 자신의 실수나 사소한 언행으로 인해 다른 사람들에게 망시를 당하게 되거나 자신의 언행이 많은 사람들에게 비웃음거리가 될 수 있다. 크게 웃는 얼굴을 보는 꿈 인생의 큰 변화나 터닝포인트 등이 될 시기가 다가오게 된다. 황금빛 태양이 사람의 얼굴로 변하여 벙긋벙긋 웃는 꿈 캐몽이면 큰 인물이 되기는 하겠지만 유전 시절의 부모님을 속 썩인다.